हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण। जय राधा माधवा कुंज विहारी, जय राधा माधवा कुंज विहारी, गोपी जन वल्लभा गिरिवरदारी, गोपी जन वल्लभा गिरिवरदारी, यशोदनंदना व्रज जन रंजना, यशोदनंदना व्रज जन रंजना, यमुना तीरावनचारी, यमुना तीरावनचारी, जय राधा माधवा कुंज विहारी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया, भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు భాగవతం క్లాస్కి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ క్లాస్లో 3వ స్కందము 17వ అధ్యాయము అయినటువంటి విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు 15 శ్లోకాలను చూసినటువంటి అంశము. సో ఈ శ్లోకాలలో ముఖ్యంగా మైత్రేయ ముని తెలియచేస్తూ ఉన్నటువంటి అంశాలు, విదురుడితో చెప్తూ ఉన్నటువంటివి ఆ దానవులైనటువంటి హిరణ్యాక్షుడు హిరణ్యకశిపుడు జననము జరిగినప్పుడు దితిగర్భంలో వారిద్దరూ, దితిగర్భం నుండి ఇద్దరు కూడా కవల పిల్లలుగా జననం పొందినప్పుడు ఈ ప్రకృతిలో కలిగినటువంటి విపరీతాలు, సో అనేకమైనటువంటి అమంగళకరమైనటువంటి అంటే అంశాలు ఏమేమి జరిగినవి అనేటువంటిది ఇప్పటి వరకు చూసాము. దానికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యంలో ఈ సమాజంలో శాంతి స్థాపన కోసం మానవులు శాస్త్ర నియమ నిబంధనలను పాటిస్తూ ఉండాలి అనేటువంటి అంశం చెప్పడము, ముఖ్యంగా లాస్ట్ శ్లోకంలో ఆయన చెప్తారు, ప్రతి కుటుంబమున ప్రతి గృహస్థుడు వైదిక విధానమునే అనుసరించినట్లయితే చక్కని సంతానము కలుగును, దాని అంటే సంతానం కలుగుతుంది, కానీ దానవులు కాదు. అంటే తల్లిదండ్రులు నియమ నిబంధనల ప్రకారము వైదిక విధానాలను అనుసరించినప్పుడు, ముఖ్యంగా ఆయన స్పెసిఫై చేసినటువంటిది గర్భధాన విధానంలోను, సో గర్భధాన సంస్కారం జరిగేటప్పుడు కానీ ఇవన్నీ, సో సత్సంతాన సంకల్పంతో కృష్ణ చైతన్యంలో వారు సత్సంతానం కోసం ప్రయత్నం చేసినట్లయితే
చక్కని సంతానమే కలుగుతుంది కానీ దానవులు కాదు అని చెప్పారు. ఎందుకంటే ఇక్కడ సరైనటువంటి సమయం కానీ, సరైనటువంటి పరిస్థితులలో కాకుండా క్రోధంతో ఉండేటువంటి పరిస్థితులలో కశ్యప ముని మైథునం జరిపినటువంటి సందర్భంలో దానవులు జన్మించారు. కనుక ఈ మానవుల యొక్క సంతానం ఉత్పత్తికి చక్కని వైదిక విధానాలను అనుసరించాలి అనేటువంటి అంశాన్ని ఆయన మనకు తెలియచేయడం జరిగింది. సో అంతటా అప్రయత్నంగానే ప్రపంచమంతటా కూడా శాంతి నెలకొంటుంది అని చెప్తారు. అందుకే మనకి చెప్తున్నటువంటి సో ఈ ప్రపంచంలో దేనికి కొదవలేదు శాంతి. ఆ శాంతికి కావలసినటువంటిది ఆధ్యాత్మికమైనటువంటి విధానము. సో దానికే ప్రతి ఒక్కళ్ళు కూడా కృష్ణ చైతన్యంలో ఉండాలి అని చెప్తారు. సో అదే విధానంలో ఇక్కడ మనకి కృష్ణ చైతన్యంలో ఉంటూ చక్కని సంతానాన్ని కలగజేసినట్లయితే అది ఈ ప్రపంచ శాంతికి దోహదపడుతుంది అని. అలా కాకుండా జీవితమందు నియమ నిబంధనలను అనుసరించకుండా ఉన్నట్లయితే, అంటే వైదిక విధానాలను పాటించకుండా ఉన్నట్లయితే ఆ శాంతిని మనము ఊహించజాలము అని చెప్పి, పైగా ప్రకృతి యొక్క నియమముల కఠినమగు ప్రతిక్రియలను మనము అనుభవింపవలసి వస్తుంది. అంటే మనము శాస్త్ర విధానాలను పాటించకుండా ఉండడం వల్లనే, మన ఇష్టానుసారంగా చేయడం వల్లనే. సో ఇక్కడ మనకి భగవద్గీతలో కూడా భగవంతుడు కృష్ణ భగవానుడు తెలియచేసినటువంటి అంశము అని చెప్తారు. ఈ అసుర స్వభావాలు కలిగినటువంటి వారు, అంటే ముఖ్యంగా ఆ భగవంతుడి యొక్క ఆధిపత్యాన్ని అంగీకరించినటువంటి వాళ్ళు, వారేదో గొప్ప చేస్తున్నాం అనుకుంటూ ఈ సమాజానికి వినాశనకరమైనటువంటి కర్మలలో నిమగ్నం అవుతూ ఉంటారు అని చెప్తున్నారు. సో కాబట్టి మరి అలా చేయడం వల్ల ప్రకృతి నియమములు కఠినమైనటువంటి ప్రతిక్రియలు జరుగుతూ ఉంటాయి. సో వాటిని మనం తప్పక అనుభవించవలసి వస్తుంది. సో అవి మనం ఈ కలియుగంలో చూస్తూనే ఉన్నటువంటి అంశాలు ఉన్నటువంటివి. హరే కృష్ణ. సో ఇక ఈరోజు మనము 16వ అధ్యాయం నుండి చూద్దాం. 16వ క్లాస్ శ్లోకం నుండి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 16 మరియు 17 శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. 16వ శ్లోకము, 3వ స్కందము, 17వ అధ్యాయము, 16వ శ్లోకం. తావాదితైత్య సహసా వ్యజ్యం మానాత్మ పౌరుషౌ వౌరుదాతేష్మ సారేణ కాయేనాద్రిపతీవ. సో
ఇక్కడ ఇక్కడ ఇంకా చెప్తున్నారు. తావాదితైత్యై సహసా వ్యజమానాత్మ పౌరుషౌ వవృదాతేష్మ సారేణ కాయేనాద్రిపతీవ. తౌ అంటే ఆ ఇరువురు, అంటే ఇక్కడ హిరణ్యకశిపుడు, హిరణ్యాక్షుడు అనేటువంటి ఇరువురు. జయ విజయుల నుంచి వచ్చినటువంటి హిరణ్యకశిపు, హిరణ్యాక్ష మరియు హిరణ్యకశిపులు. ఆది దైత్యై, సో అంటే సృష్టి ఆది ఎందలి దానవులు, అంటే మొదటి, అంటే వీరు ఈ సృష్టిలో అంటే సత్యయుగంలో వచ్చినటువంటి కాబట్టి మొదటి యుగంలో వచ్చినటువంటి మొదటి దానవులు, ఆది దానవులు అని చెప్పబడుతూ ఉన్నటువంటి వారు. సో వీరిద్దరు కూడా ఆది దైత్యవ్ అని చెప్తున్నారు. అంటే సృష్టి ఆది ఎందలి దానవులు, అంటే మొదట్లో సృష్టిలో వచ్చినటువంటి మొదటి దానవులుగా వీళ్ళిద్దరూ ఇక్కడికి వచ్చినటువంటి అంశం. సహసా అంటే శీఘ్రముగా, వ్యజ్యమాన ప్రకటమై, ఆత్మ స్వీయ, పౌరుషౌ అంటే నైపుణ్యము, వృదాతే వృద్ధి నొందిరి, అశ్మసారేణ ఉక్కువలే, కాయేన దేహములతో, అద్రిపతి రెండు గొప్ప కొండలు, ఇవ వలే. అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి ఆది యందు ఉద్భవించినటువంటి ఆ దానవులు ఇరువురు, ఆ హిరణ్యాక్ష హిరణ్యకశిపులు అనేటువంటి ఆ ఇరువురు దానవులు ఆది యందు వచ్చినటువంటి ఉద్భవించినటువంటి ఆ దానవులు ఇరువురు వెంటనే అసాధారణమగు దేహ లక్షణములను ప్రదర్శింపనారంభించిరి. ఉక్కును బోలిన వారి కాయములు రెండు పెద్ద కొండల వలె వృద్ధి నొందనారంభించెను. ఇప్పటి వరకు కూడా ఆ హిరణ్యాక్షు హిరణ్యకశిపులు జననం జరిగినటువంటి సందర్భంలో ప్రకృతిలో కలిగినటువంటి మార్పులను మనము విన్నటువంటి అంశము. సో ఇక ఈ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ జయ విజయులు దితి గర్భంలో నుండి కవల పిల్లలుగా జన్మ తీసుకున్న తర్వాత వారు ఏ విధంగా మార్పు చెందుతూ ఉన్నారు అంటే, వారు ఎందుకు ఆల్రెడీ దితి గర్భంలో 100 సంవత్సరాల పాటు ఉన్నటువంటి వారు. సో 100 సంవత్సరాల కాలము ఆమె మోసిన తర్వాత ఇద్దరికి కూడా జన్మనిచ్చింది. సో ఆ విధంగా వచ్చిన జన్మ రాచినట్టు సందర్భంలో ప్రకృతిలో అక్కడ కలిగినటువంటి విపరీతాలు, అమంగళకరమైనటువంటి సూచికలు అన్నీ కూడా ఇప్పటి వరకు మనం తెలుసు. అంటే దానవులు రావడం వల్ల, అంటే జన్మ వలన కలిగేటువంటి ప్రభావాలు ఏ విధంగా ఉంటాయి ప్రకృతి పైన అనేటువంటిది ఇప్పటి వరకు చూసాం. సో ఈ శ్లోకంలో ముఖ్యంగా మరి ఆ ఇరువురు దానవులు అంతకుముందు భగవంతుని సేవకులుగా ఉన్నటువంటి ఆ జయ విజయులు దానవులుగా జన్మించిన తర్వాత జరిగిన సంఘటన చెప్తున్నారు. వారు ఏ విధంగా మార్పులు చెందారు. ఆది యందు ఉద్భవించిన ఆ దానవులు ఇరువురు వెంటనే అసాధారణమగు దేహ లక్షణములను ప్రదర్శింపనారంభించారు అని చెప్తున్నారు. ఎలా అంటే వారి యొక్క దేహము ఉక్కును బోలిన కాయములు అంటున్నారు. ఉక్కును బోలినటువంటి దేహాలను వారు పొందారట. వారి యొక్క దేహాలు ఎలా ఉన్నాయంటే, ఉక్కు ఎంత స్ట్రాంగ్ గా ఉంటుందో తెలుసు కదా. ఉక్కును పోలినటువంటి రెండు పెద్ద కొండల వలె వృద్ధిని ఆరంభించారట. ఇక వాళ్ళు పుట్టడమే తరువు వారి యొక్క దేహాలు ఒక ఉక్కు వలె ఉండి వారు ఇక పెరుగుతూ ఉన్నారట. ఎంతగా పెరిగారంటే రెండు పెద్ద కొండల వలె వృద్ధి నొందనారంభించారు. కొండలు, పెద్ద పెద్ద కొండలు కనిపిస్తే ఎలా ఉంటాయో అలా పెరగడము ఆరంభించారట వారు ఇరువురులు. అంతకుముందు ఆ భగవంతుని యొక్క సహచరులుగా ఉన్న జయ విజయులు హిరణ్యాక్ష హిరణ్యకశిపులుగా వచ్చిన తర్వాత వారు ఏ విధంగా
తన దేహాలను మార్చుకుంటూ ఉన్నారో అంటే వృద్ధి చెందిస్తున్నారు, మార్చడంగా వృద్ధి చెందిస్తూ ఉన్నారో అనేటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కీ జై. భాష్యము: జగత్తునందు ఇరు తరగతుల జనులు కలరు. ఒకరేమో దానవులు కాగా మరొకరు దేవతలు అని పిలువబడుదురు. సో ఇది భగవద్గీత యందు భగవంతుడు కూడా, కృష్ణ భగవానులు వారు కూడా చెప్పినటువంటి అంశము. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నారు, ఈ జగత్తులో ఉండేటువంటి జనులు రెండు రకాలుగా ఉంటారు. ఒకరేమో దానవులు, ఇంకొకరు దేవతలు. సో సాధారణంగా దేవతలు అనేటువంటి వారు భగవద్గీత ప్రకారము శాస్త్ర విధి నియమాలను అనుసరిస్తూ, అంటే దివ్యమైనటువంటి 26 దివ్య గుణాలను కలిగి ఉన్నటువంటి వారు దేవతలు అని పిలువబడతారని, ఇక శాస్త్ర విధి విధానాలను పాటించకుండా అహంకారంతోనూ, గర్వంతోనూ, దంభంతోనూ, అజ్ఞానంతోనూ ప్రవర్తించేటువంటి వారు ఎవరైతే ఉన్నారో వారు దానవులుగా పిలువబడతారు అనేటువంటిది మనము భగవద్గీతలో చూసినట్టు. సో కాబట్టి ఈ విధంగా ఉండేటువంటి రెండు రకాలైనటువంటి జనులను గురించి శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు. ఈ జగత్తులో దేవతలు, దానవులు అనేటువంటి రెండు వర్గాలుగా ఉండేటువంటి, రెండు తరగతులుగా ఉండేటువంటి, విభాగాలుగా ఉండేటువంటి జనులు ఉన్నారు అని చెప్తున్నారు. ఇక మానవ సమాజపు ఆధ్యాత్మిక అభివృద్ధితోనే దేవతలు సంబంధమును కలిగి ఉండగా, భౌతిక అభివృద్ధితో దానవులు ముడివడి యుందురు. సో ఇక్కడ మరి ఆ దేవతలకు, దానవులకు ఉండేటువంటి ముఖ్యమైనటువంటి భేదాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నారు. దానవ ప్రవృత్తి కలిగినటువంటి వారు ఎప్పుడు కూడా వారి యొక్క భౌతిక వృద్ధితోనే ముడిపడి ఉంటారు అని చెప్తూ ఉన్నారు. అంటే ఎలా ఈ దేహాన్ని సౌందర్యంగా అలంకరించుకోవాలి, ఎలా సంపదలను కూడబెట్టుకోవాలి, ఎలా నేను అధికారాన్ని పొందాలి, ఎట్లా ఇతరులు నన్ను గౌరవిస్తూ ఉంటుంటారు అనేటువంటి భావనతో ఈ భౌతిక అభివృద్ధితోనే దానవులు ఉంటారు. నేను చాలా ఉన్నత వంశంలో జన్మించాను, ఈ శత్రువును నేను సంహరించాను, ఇంకా నాకు ఎదురుగా ఉన్న శత్రువులందరినీ నేను సంహరిస్తాను అనేటువంటి ఒక భావనతో దానవులు ఉంటారు అనేటువంటి చెప్తున్నారు. దానవుల యొక్క స్వభావాలు ముడిపడి ఉంటాయి అని చెప్తున్నారు. కానీ దైవీ లక్షణాలు కలిగినటువంటి వారు, మొదటిగా మనం చెప్పుకున్నాం, భయరాహిత్యంగా ఉండడము, ఆధ్యాత్మికమైనటువంటి జ్ఞానమునందు వారు అంటే ఆసక్తిని చూపించడము, అహింసాయుతంగా ఉండడము, శుభ్రత్వాన్ని కలిగి ఉండడము వంటివి దైవీ లక్షణాలు కదా. 26 లక్షణాలు చూసాం మనం అక్కడ. సో కాబట్టి వారు ఎలా ఉంటారంటే, ఈ లక్షణాలు కలిగినటువంటి వారు మానవ సమాజపు ఆధ్యాత్మిక అభివృద్ధి, భౌతిక అభివృద్ధి కాదు, ఆధ్యాత్మిక అంటే భగవంతునితో మన సంబంధాన్ని ఎలా వృద్ధి చెందించుకోవాలి అనేటువంటిది ఆ దేవతల సంబంధం. దేవతలు ఎప్పుడు కూడా భగవంతుని యొక్క ప్రతినిధులుగాను, భగవంతునితో సంబంధాన్ని కలిగి ఉంటుంటారు అనేది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి, దితి గర్భము నుండి జన్మించిన దానవులు తమ దేహములను ఉక్కువలే దృఢంగా కావించనారంభించిరి అని చెప్తున్నారు. మరి ఇక్కడ భౌతిక వృద్ధితోనే దానవులు ముడిపడి ఉంటుందని చెప్పారు కదా. సో కాబట్టి ఆ విధంగా దితి గర్భమున ఆ జయ విజయులు దానవులుగా జన్మించినప్పుడు వారి ఇక దైవీ లక్షణాలన్నీ కూడా కోల్పోయినటువంటి వారు. ఎందుకు? మునుల శాపం వల్ల ఆ దైవీ లక్షణాలన్నీ కోల్పోయి దితి గర్భమున వారు దానవులుగా జన్మించినప్పుడు ఈ భౌతికమైనటువంటి వృద్ధిని తో వారికి సంబంధం ఉన్నది కనుక ఇక తమ దేహాలను ఉక్కువలే దృఢంగా కావించుకొననారంభించిరి అని చెప్తున్నారు.
అలా దేహాన్ని దృఢంగా ఉక్కువలే ఉంచుకోవడమే కాదు, అత్యంత పొడుగుగా నుండి వారు ఆకాశము నంటున్నట్లుగా నుండిరి. అలా దేహాన్ని ఉక్కులాగా మార్చుకోవడమే కాదు, చాలా పెద్దగా తన దేహాన్ని పెంచుకున్నారట. చాలా పొడుగుగా తన దేహాన్ని పెంచుకొని వారు ఆకాశాన్ని, మనం ఇట్లా పైకి చూస్తే అంటే మరీ ఆకాశం కాదు, పైకి చూస్తే ఆకాశం ఈయన చూడాలంటే ఆకాశానికి వెళ్ళి చూడాలని అంటాం కదా. సో ఆ విధంగా అత్యంత పొడుగుగా వారు ఆకాశాన్ని అంటున్నట్లుగా ఉన్నారట. అంటే ఈ దేహం భౌతికమైనటువంటి, భౌతిక సంబంధమైనటువంటి, ఈ జడ సంబంధమైనటువంటి వృద్ధిని వారు పెంపొందించుకుంటూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియజేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఇంకా మరి ఈ రజో తమో గుణాలు కదా, రాక్షస భావాలు కలిగి ఉన్నటువంటివి. సో మరి ఇక్కడ వీరు మరి రజోగుణంలో ఏంటి, సౌందర్యంగా నేను బాహ్యంగా ఎంతో సుందరంగా అలంకరించబడాలి అని, అన్ని అలంకరించుకొని ఉండాలి అనేటువంటి, నేనే చాలా సుందరంగా ఉండాలి అనేటువంటి భావన, నన్నే అందరూ ఆకర్షించే విధంగా నేను ఉండాలి అని, అందరినీ ఆకర్షించే విధంగా ఆ విధమైనటువంటి భావంతో. సో కాబట్టి ఇక వారు ఏం చేశారు, తన దేహాన్ని ఉక్కులాగా ఉంచుకోవడము, అత్యంత పొడుగుగా మార్చుకోవడము, ఇంకా విలువైనటువంటి ఆభరణములతో చక్కగా అలంకరించుకొని అదియే జీవన సాఫల్యము అని వారు తలంచిరి. అవే కదా అసుర లక్షణాలు. సో ఇక సాధారణంగా అసుర భావాలు కలిగి ఉన్నటువంటి వాళ్ళు చేసేటువంటి ఏంటి, చాలా చక్కగా తమను తాము అలంకరించుకోవడం, తానే చాలా గొప్ప వాడినని, తనకంటే గొప్ప వాళ్ళు ఎవరు ఉండరని, తానే సుందరంగుడని, సో ఆ విధమైనటువంటి భావనలో ఉంటారు. సో విలువైనటువంటి ఆభరణాలతో చక్కగా అలంకరించుకొని, అది అలా అలంకరించుకోవడము, ఈ బాహ్య సౌందర్యమే గొప్ప అని, అదే జీవన సాఫల్యము అని వారు తలంచిరి. సో మనకి భగవద్గీతలో చెప్తారు శ్రీకృష్ణ భగవానుడు వారు. సో అసుర స్వభావాలు కలిగినటువంటి వారు ఈ సెన్స్ గ్రాటిఫికేషన్స్, ఈ ఇంద్రియ తృప్తికి జీవన విధానం, ఇంద్రియ తృప్తే ముఖ్యం, అది తప్ప ఇంకేమీ లేదు, ఇంద్రియాలను తృప్తిపరచుకోవడమే అనేటువంటి ఒక భావనలోనే వారు ఉంటారు. దాని కొరకు వారు అక్రమమైనటువంటి విధానాలను కూడా పాటిస్తారు అని చెప్తారు. సో ఇక్కడ ఆ ఇంద్రియ తృప్తి, సో విలువైనటువంటి ఆభరణాలతో చక్కగా అలంకరించుకొని, అలా అలంకరించుకొని ఉండడమే ఇక ఈ జీవన సాఫల్యం అని వారు తలంచారట. ఇక ఇంకా చెప్తున్నారు, వైకుంఠ ద్వారపాలకులగు జయ విజయులు ఈ భౌతిక జగమున జన్మింతురనియు, మునుల శాపము కారణమున వారిచ్చట దేవదేవుని ఎడ సదా క్రోధమును కలిగిన వారుగా పాత్ర పోషణము గావింతురనియో ఆది ఎందే యోచింపబడినది. దానవులుగా వారు అతి కోపిష్ఠులై భగవానుని పట్టించుకొనక కేవలము భౌతిక సౌకర్యములు, భౌతిక వృద్ధితోనే ముడివడియుండిరి అని చెప్తున్నారు. ఎందుకంటే వారి యొక్క ఇక్కడ ఈ భూలోకంలోకి వచ్చినప్పుడు, అంటే ఇక్కడికి భౌతిక ప్రపంచంలోనికి వారు రావడము, ఆ వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు ఈ భౌతిక జగత్తులో వారు జన్మించడం జరుగుతుంది. అది మునులు ఇచ్చినటువంటి, సనకాది మునులు ఇచ్చినటువంటి శాప కారణంగానే వారు ఇక్కడికి వస్తూ ఉన్నారు. మరి వచ్చిన తర్వాత కూడా ఎందుకు ఉద్దేశము అంటే ఆ భగవానుని యొక్క కోరిక, ఆ భగవానుని యొక్క యుద్ధ క్రీడను వారు నిర్వర్తించడానికి వచ్చినటువంటి వారు. సో ఆ కారణమునే వారు సనకాది మునుల చేత శపించబడి ఈ భౌతిక ప్రపంచానికి వారు రావడం జరిగినటువంటిది. మరి ఇక్కడికి వచ్చినటువంటి వారు మరి ఆ భగవంతుని యుద్ధ కోరిక నెరవేర్చాలంటే ఎలా ఉండాలి, శత్రు భావాన్ని కలిగి ఉండాలి. సో కాబట్టి ఆ దేవదేవుని ఎడవారు సదా క్రోధమును కలిగిన వారుగా పాత్ర పోషణము కావింతురని అంతకుముందే దేవదేవుడు చెప్పినటువంటి అంశం.
ఆది యందే యోచించబడినది అంటూ తెలియచేస్తున్నారు మరొకసారి శ్రీల ప్రభుపాదుల వారు. మరి ఆ దానవులుగా వారు అతి కోపిష్ఠులై భగవానుని పట్టించుకోనకుండా కేవలము భౌతికమైనటువంటి సౌకర్యములు, భౌతికమైనటువంటి వృద్ధితోనే వారు ఇక ముడిపడి ఉన్నారు. ఆ భగవంతుని సంబంధాన్ని, ఆ భగవంతుని గురించినటువంటి అంశాలను వారు పూర్తిగా వదిలివేశారు. అంటే కాకపోతే క్రోధభావంతో సదా ఆ భగవంతుని స్మరణలోనే ఉంటూ ఉంటారు. భగవంతునితో కోపంతో ఎప్పుడు కూడా ఆయన శత్రువులాగా భావిస్తూ ఎప్పుడు వారు ఆయన్ని గుర్తించుకుంటూ ఉండేటువంటి విషయం. సో, అది వారు కోరుకున్నటువంటిది కూడా. హరే కృష్ణ. సో, 17వ శ్లోకము శ్రీల ప్రభుపాద్‌కి జై. దివి స్పృశౌ హేమ కిరీటకోటిభిః నిరుద్ధ కాష్టౌ స్ఫురదంగదాభుజౌ గాం కంపయంతౌ చరణై పదే పదే కట్యా సుకాంచార్య కమతీత్య తస్తతుః. సో ఇంకా చెప్తున్నారు. అంటే వారు ఆ హిరణ్యాక్షు, హిరణ్యకశిపులు ఆ దేహాన్ని మార్చుకున్నాక ఇంకా చెప్తున్నారు వారు. ఏ విధంగా అసుర భావాలను పెంపొందించుకుంటూ ఈ భౌతిక ప్రపంచంతో ఏ విధంగా వారు ముడిపడి ప్రకృతితో ఎలా వారు ఇదవుతూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. దివి స్పృశౌ హేమ కిరీట కోటిభిః నిరుద్ధ కాష్టౌ స్ఫురదంగదాభుజౌ గాం కంపయంతౌ చరణై పదే పదే కట్యా సుంకాచార్య చార్కమతీత్యతస్తతుః. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము దివి స్పృశౌ ఆకాశమును తాకుచు. దివి అంటే ఆకాశము, స్పృశౌ అంటే స్పృశించే విధంగా. ఇంతకుముందే చెప్పారు కదా, వారు దేహాలను చాలా పొడుగుగా పెంచుకున్నారు, ఆకాశాన్ని అంటే విధంగా పెంచుకున్నారు అని. కాబట్టి ఇంకా చెప్తున్నారు దివి స్పృశౌ అంటే ఆకాశమును తాకుచు, హేమ అంటే బంగారపు, కిరీటముల, కోటిభిః అంటే అగ్రభాగము, ఆ కిరీటాల యొక్క అగ్రభాగములచే, నిరుద్ధ అంటే నిరోధించిరి, కాష్టౌ దిక్కులను, స్ఫురత్ తేజోమయమగు, అంగద కంకణములు, భుజౌ ఎవరి భుజములపైని, గాం అంటే భూమి, కంపయంతౌ కంపించెను, చరణైః వారి పాదముల, పదే పదే అంటే ఆ పాదాలు పదే పదే వేయడం అంటే అడుగులు అడుగడుగున, కట్యా తమ కటి ప్రదేశములచే, సుకాంక్ష్యా చక్కగా అలంకరింపబడి, అర్కం అంటే సూర్యుడు, అతీత్య అతిశయించుచు, తస్తతుః వారు నిలిచిరి. సో శ్రీల ప్రభుపాదుల వారి యొక్క అనువాదం. సో భావం, ఆ శ్లోకం యొక్క భావము మనం చూసినట్లయితే, దేహములు అతి పొడుగుగా నుండి, చెప్పారు కదా ఇంతకుముందే, వారు దేహాలను ఉక్కులాగా తయారు చేసుకొని, అంటే ఉక్కు వంటి దేహాలు ఎంతో స్ట్రాంగ్ గా ఉండేటువంటి
ఆ దేహాలను, కఠినంగా ఉండేటువంటి దేహాలను, అదేవిధంగా ఆ దేహాలను అతి పొడుగుగా ఏర్పరచుకున్నారు అని. మరి ఆ దేహంలో అతి పొడుగుగా ఉండి అక్కడేమో అవి వారు చేసుకున్నటువంటి, ఇప్పుడు వాటి ప్రభావం చెప్తున్నారు ఆ దేహాలతో. ఆ దేహంలో అతి పొడవుగా ఉండి తమ సువర్ణ కిరీటాగ్ర భాగములచే వారు ఆకాశమును చుంబించుచున్నట్లుగా నుండిరి. అంటే ఇక వారు వారి కిరీట అగ్రభాగాలు ఆకాశాన్ని పొడుస్తూ ఉన్నాయా? అంత అంటే ఆకాశాన్ని తాకుచూ ఆకాశంలోకి చొచ్చుకొని పోయి ఉన్నట్లుగా, ఆ! ఆకాశాన్ని తాకుతున్నట్లుగా అవి. సో, ఎందుకంటే దేహాన్ని అతి పొడుగ్గా మార్చుకున్నారు. ఆ దేహం పైన మళ్ళీ ఏమున్నవి? సువర్ణ కిరీటాలు. హేమ కిరీట అన్నారు కదా! సో, ఆ హేమ కిరీటాల యొక్క అగ్రభాగాలు ఆకాశాన్ని చుంబించుచున్నట్లుగా నుండిరి వాళ్ళు అని చెప్తున్నారు. వాళ్ళు నిలబడితే వారి యొక్క పొడుగులకు వారి దేహాలు అతి పొడువుగా ఉండి, ఆ దేహాలు అతి పొడుగ్గా ఉన్న దేహాల పైన కిరీటాలు ఉండి, ఆ కిరీటాల యొక్క అగ్రభాగాలు ఆకాశాన్ని టచ్ చేస్తూ ఉన్నట్లుగా, తాకుచూ ఉన్నట్లుగా, చుంబించుచున్నట్లుగా ఉన్నవి అని చెప్తూ ఉన్నారు. వారు సమస్త దిక్కులను నిరోధించిరి. సో, అంత ఆ పర్వతాల వల్లే అంత అంటే ఉన్నటువంటి అతి భారీగా ఉన్నటువంటి వారు ఇక అన్ని దిక్కులను నిరోధించారట. సో, దిక్కులన్నిటిని కూడా నిరోధించగలిగేటువంటి సామర్థ్యతను వాళ్ళు కలిగి ఉన్నటువంటి వారు. అటువంటి ఆ దిక్కులన్నిటిని, సమస్త దిక్కులన్నిటిని కూడా నిరోధించగలిగినటువంటి వారు నడుస్తూ ఉన్నప్పుడు ప్రతి అడుగుకు భూమి కంపించింది. మామూలుగా ఎవరైనా బాగా భారీ కాయంతో వస్తూ ఉంటే ఆ! ఏమంటుంటాం మనం, భూమి కంపిస్తూ అంటే కదులుతూ ఉంటుంది. గట్టిగా మనం అడుగులేస్తుంటే. మరి అంత హుక్కు లాంటి శరీరాలను, భారీగా ఉన్నటువంటి శరీరాలను పొందినటువంటి మరి ఆ కొండల 2 మహా గొప్ప పర్వతాల్లాగా ఉన్నటువంటి ఇద్దరు అడుగులు వేస్తూ ఉంటే, వాళ్ళు నడుస్తూ ఉంటే అడుగడుగు భూమి కంపిస్తూ ఉందట. వారి భుజములు తేజోమయమగు కంకణములతో అలంకృతమయ్యుండెను. సో, ఇక్కడ భుజాలకు రాజుల్లాగా కిరీటాలు కంకణాలతో అలంకరించుకుంటారు గదా! సో, ఆ భుజాలు, వారి యొక్క భుజాలు తేజోమయమైనటువంటి కంకణాలతో అలంకృతమై ఉన్నారట వాళ్ళు. అలాగే ఇక సుందరమైనటువంటి మొలనూలుతో చక్కగా అలంకరింపబడిన ఆ కటి ప్రదేశముతో సూర్యుని కప్పివేయునట్లుగా వారు నిలిచియుండిరి. అంటే ఆ సూర్యుడికి అడ్డు ఉన్నట్లుగా కూడా వారు ఆ! నిలిచి ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో, ఇక్కడ వారు అంతకుముందు శ్లోకంలోనే వారు ఏ విధంగా వృద్ధి చెందించుకున్నారు దేహాలు. సో, ఇప్పుడు ఆ దేహాలు వారు ఏ విధంగా కనిపిస్తూ ఉన్నారు. ఆ! ఆ ఇరువురు దానవులు, హిరణ్యకశిపులు అనేటువంటి ఇద్దరు దానవులు ఏ విధంగా ఉన్నారు అని చెప్తున్నారు. సో, వారు అతి పొడవుగా ఉండి వారి తలపై ఉన్నటువంటి ఆ హేమ కిరీటం ఏదైతే ఉందో, సువర్ణ కిరీటాలు ఏవైతే ఉన్నాయో, వాటి అగ్రభాగాలు ఆకాశాన్ని టచ్ చేస్తూ ఉన్నాయి. చుంబించుచున్నట్లుగా ఉన్నవి. అంతేకాకుండా వారు అన్ని దిక్కులను నిరోధించగలిగే సామర్థ్యాన్ని కలిగి ఉన్నారు. వారు నడుస్తూ ఉంటే ప్రతి అడుగుకు కూడా భూమి కంపిస్తూ ఉందట. ఇక వారి భుజములు తేజోమయమైనటువంటి కంకణాలతో అలంకృతమై ఉన్నారు. ఇక సుందరమైనటువంటి మొలనూలుతో వారు చక్కగా అలంకరింపబడి, వారి యొక్క కటి ప్రదేశముతో సూర్యుడినే కప్పివేసినట్లుగా వారు నిలిచియుండిరి అని ఇక్కడ చెప్తున్నటువంటి అంశం. హరే కృష్ణ. సో, భాష్యము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనం చూసినట్లయితే ఇక్కడ
ఆయన చెప్తున్నారు. దానవ నాగరికత యందు జనులు ఏ విధంగా దేహములను మలుచుకొనుట యందు అభిరుచిని కలిగియుందురనగా, తాము రహదారిపై నడుచునప్పుడు భూమి కంపించున్నట్లుగా నుండును. తాము నిలిచియున్నప్పుడు సూర్యుడు మరియు 4 దిక్కులు కప్పబడినట్లుగా నుండును. ఏదేని జాతి దేహదారుఢ్యమును కలిగియున్నచో వారి దేశము ప్రపంచ పురోభివృద్ధి చెందిన దేశములలో ఒకటిగా భావింపబడును అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. దానవ నాగరికత యందు జనులు ఏ విధంగా తన యొక్క దేహాన్ని మలుచుకుంటారు, ఏ విధంగా తన దేహానికి వారు ఈ తాత్కాలికమైనటువంటి దేహంపైనే వారు అభిరుచిని కలిగి ఉండి, ఏ విధంగా ఆ తాత్కాలికమైనటువంటి దేహాన్ని వారు సుందరంగా తయారు చేసుకుంటూ ఉంటారు. సో ఈ భౌతికమైనటువంటి అంశాలపైన ఏ విధంగా ఆసక్తిని కనబరుస్తూ ఉంటారు అనేటువంటి అంశాన్ని చెప్తున్నారు. అలాగే ఇంకా మరి అటువంటి ఆ దానవులు, ఎందుకంటే పర్వతాల వల్లే ఉన్నటువంటి వారు అంటున్నారు కదా, మరి అటువంటి ఆ దానవులు దారిపై నడుచుతూ ఉంటే భూమి కూడా కంపించున్నట్లుగా ఉంటుంది అని చెప్తారు. అది దానవ స్వభావాలు, దానవుల యొక్క దేహ దారుఢ్యం గురించి చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా వారు చెప్తూ ఉన్నటువంటి తాము నిలిచి ఉన్నప్పుడు, అలాగే ఆ దానవులు వారు నడుస్తూ ఉంటేనేమో ఆ రహదారులపై ఉన్నటువంటి భూమి కంపించుచున్నట్లుగా ఉంటుంది. అలాగే వారు నిలబడి ఉన్నట్లయితే, లేచి నిలబడినట్లయితే, నిలిచి ఉన్నప్పుడు ఆ సూర్యుడిని మరియు 4 దిక్కులను కప్పివేసినట్లుగా నుండును. అంటే అంతటి దేహదారుఢ్యాన్ని, అంతటి దేహాన్ని వాళ్ళు కలిగి ఉంటారు రాక్షసులు. అంటే దానవులు ఆ విధంగా ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నారు. మరి ఏదైనా ఒక జాతి దేహదారుఢ్యమును కలిగి ఉన్నచో వారి దేశము ప్రపంచ పురోభివృద్ధి చెందిన దేశములలో ఒకటిగా భావింపబడును అంటూ ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ.